ఫ్రెండ్స్ దయచేసి సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనే ఉన్న గంట సింబల్ నొక్కి యాక్టివేట్ చేసుకోండి. అలాగే ఆల్రెడీ సబ్స్క్రైబ్ చేసిన వాళ్ళు కూడా బెల్ బటన్ నొక్కడం మర్చిపోకండి. ఆరోగ్యం పదిలంగా ఉండాలంటే కొన్ని జాగ్రత్తలు తప్పనిసరి. మనం రోజు ఫ్రిడ్జ్లో అనేక పదార్థాలను నిల్వ ఉంచి ఆ తరువాత వాడుకోవచ్చని అనుకుంటాం, కానీ దానికి పరిమితులు ఉన్నాయి. క్యాన్సర్ కారక రసాయనాలు ఉద్భవించకుండా, ఆహార పదార్థాలు విషతుల్యాలుగా మారకుండా జాగ్రత్తలు తీసుకోవాలి. అలాగే రిఫ్రిజిరేటర్ వాడకంలో జాగ్రత్తలు తీసుకుంటే ఎక్కువ కాలం మన్నుతుంది, కరెంటు ఖర్చు కూడా తగ్గుతుంది. ఆఖరి దశలో ఉన్న పదార్థాలను ఫ్రిడ్జ్లో అస్సలు పెట్టరాదు. పదార్థాలు చెడిపోయే తరుణంలో బ్యాక్టీరియా వృద్ధి చెంది ఆరోగ్యంపై ప్రభావం చూపవచ్చు. ఫ్రిడ్జ్లో పెట్టిన పదార్థాలకు మూతలు తప్పక పెట్టాలి. పదార్థాలు ఉంచిన పాత్రల మూతలు తీసివేయరాదు. అనేక పదార్థాల వాసనలో కలిసిపోయి విషవాయువులు తయారవుతాయి. ఫ్రిడ్జ్లో మెటాలిక్ పాత్రలు వాడకూడదు. రసాయనిక చర్య మూలంగా పదార్థాల రుచి మారవచ్చు. ఫ్రిడ్జ్లో ఉంచిన పదార్థాలను ఎప్పటిలోగా తిరిగి ఉపయోగించుకోవాలన్నది తెలుసుకోవాలి. ఫ్రిడ్జ్లో పెట్టినంత మాత్రాన అవి చాలా రోజులు పాడవకుండా ఉంటాయనుకోవడం భ్రమ మాత్రమే. గాజు, ప్లాస్టిక్ పాత్రలలో పదార్థాలు మూతలు ఉంచి నిల్వ చేస్తే మంచిది. ఫ్రిడ్జ్లో ఉంచిన పదార్థాలను బయటికి తీసి వేడి చేసి మరలా అదే పదార్థాన్ని ఫ్రిడ్జ్లో దాచి మరోసారి వాడటం మంచిది కాదు. ఫ్రిడ్జ్లో దాచిన పదార్థాలు, గడ్డకట్టిన ఐస్ వంటి వాటిని ఎప్పటికప్పుడు శుభ్రం చేయాలి. ఇలా చేస్తే లోపల ఉన్న పదార్థాలు విషపూరితం కాకుండా జాగ్రత్త పడవచ్చు. వేడి పదార్థాలను చల్లార్చిన తరువాతే ఫ్రిడ్జ్లో పెట్టాలి. అతి వేడివి పెడితే లోపల ఉష్ణోగ్రత పెరిగి సూక్ష్మజీవులు పెరుగుతాయి. తలుపుని ఎక్కువసేపు తెరిచి ఉంచితే ఫ్రీజర్ లోపల ఉష్ణోగ్రత పెరిగి సూక్ష్మజీవులు వ్యాప్తిస్తాయి. ఒకసారి డీప్ ఫ్రిడ్జ్లోంచి తీసిన పదార్థాలను తిరిగి ఫ్రీజర్లో ఉంచొద్దు. ఒకసారి బయట పెట్టిన ఆహారంపై బ్యాక్టీరియా చేరడం ప్రారంభమవుతుంది. దాన్ని మళ్ళీ లోపల పెడితే ఆ బ్యాక్టీరియా ఎక్కువవుతుంది. అందువల్ల అవసరమైనంత వరకు తీసుకొని మిగిలింది లోపలే ఉంచాలి. సామర్థ్యానికి మించి ఎక్కువ వస్తువులు పెట్టకూడదు. పచ్చళ్ళు, క్రీమ్స్ వంటి వాటి ఎక్స్పైరీ డేట్స్ చూసుకొని పనికిరానివి పారేయాలి. ఫ్రిడ్జ్లో నిల్వ ఉంచిన పదార్థాలు చిన్నపిల్లలకు పెట్టడం వీలైనంత తగ్గించాలి. రేడియేట్ హీట్కి సంబంధించిన వాటిని, ఉదాహరణకు స్టవ్, వాటర్ హీటర్ ఫ్రిడ్జ్కు దూరంగా ఉంచాలి. ఫ్రిడ్జ్ వెనకాల ఎవాపరేట్ బాక్సులోని నీరు తీసేటప్పుడు తప్పనిసరిగా కరెంట్ ఆఫ్ చేయాలి, లేదంటే కొన్ని సందర్భాల్లో షాక్కి గురయ్యే ప్రమాదం ఉంది. ఇది అప్డేట్. మరొక ఇంట్రెస్టింగ్ వీడియోతో మీ ముందుకు వచ్చేస్తాను. ఇలా ఎన్నో కొత్త విషయాలను మనకు తెలియజేస్తున్న మన విఆర్ మీడియా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, మమ్మల్ని ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ అండ్ థ్యాంక్ యూ.